మీకు తెలుసా, నత్త 3 ఏళ్ల పాటు నిద్రపోగలదు. శ్వాసను అదుపు చేసుకోవడం ద్వారా మిమ్మల్ని మీరు చంపుకోలేరు. సీతాకోక చిలుకలు వాటి పాదాలతో రుచిని చూస్తాయి. అగ్గిపెట్టెకు ముందు సిగరెట్ లైటర్ను కనుగొన్నారు. వేలి ముద్రలు మాదిరిగా ప్రతి ఒక్కరికి నాలుక ముద్రలు భిన్నంగా ఉంటాయి. ఎక్కిళ్ళు సాధారణంగా 5 నిమిషాల పాటు వస్తాయి. ఆఫ్రికన్ ఏనుగులకు కేవలం 4 పళ్ళు మాత్రమే ఉంటాయి. మొట్టమొదటి ఇంగ్లీష్ డిక్షనరీని 1755లో రాశారు. మన శరీరంలో 1% నీటిని కోల్పోయినప్పుడు దాహంగా అనిపిస్తుంది.